रूपाभ्युन्नमः नमो नमो नमस्कार रूपाभ्युन्नमः सर्वेश्वरः शुभं भूयातु अग्ने भव सुषे भव ब्रह्मा भव सर्वदेवतस्य रूपभ्रमः బాగుంది బాగుంది 10 గంటలైంది బాగుంటుందా అండి పరమేశ్వర దేవతాభ్యనమేశ్వర శుభం భూయాతు టిఫిన్ అయిపోయి భోజనం రెడీ అయిపోయినాం పరమేశ్వర దేవతాభ్యనమ ఇప్పుడు 2 అక్షంతాలు 2 పువ్వులు పెట్టుకొని ఆ మాల మీద ఆ విఘ్నోపవేతం మీద ఆ వస్త్రం మీద 2 వేయండి ఓం యజ్ఞోపవేతం పరమం పవిత్రం ప్రజాపతి పురుషోత్తమ యజ్ఞోపవేతం ధారయామి పరమజ్ఞానదేవభ్యో నమ ఫలవస్తు తేజ శ్రీ మహాగణాధిపతే నమ నూతన యజ్ఞోపవేతం సమర్పయామి వస్త్రయోగ్యం సమర్పయామి మాలాద్రవ్యాన్ని సమభోక్షయామి అలంకరణార్థం దేవతాభ్యో నమ కూర్చోండి మళ్ళీ అక్షంతలు పట్టుకొని కొద్దిగా వేయండి ఓం పరమేశ్వర దేవతాభ్యో నమ విశ్వ శుభం భూయాత్తు అక్షంతలే పెట్టి భీమంతరు పరమేశ్వర దేవతాభ్యనమ కొద్ది కొద్దిగా ఇవ్వండి అలాగే చేస్తుంటే వరద వచ్చినట్టుగా పరమేశ్వర దేవతాభ్యనమ అశ్వధ్యాన దేవత